證道耶穌所帶領的禮拜，請曾牧師。親愛的大家平安。佇咱欲領受上帝話，咱閣一擺同心來祈禱。活命的主，天頂的上帝，阮做伙聚集佇你的厝內，你的會堂，你所起造的禮拜堂，就是阮心靈的家庭。阮來親近你，就親像囡仔來親近老爸。天頂的上帝憐憫阮的枵餓，關心阮的健康。通過今仔日的禮拜，差遣你的聖子耶穌基督，以及你予人閣我的聖神進入佇這个禮拜堂內底，充滿阮，對阮分活氣，予阮閣活起來，予阮佇你聖殿的內底，親像孤單的生命，閣一擺來得著醫治。主啊，阮每一个人有無仝款程度的枵餓，但是阮有仝款敬虔佮渴慕的心，懇求天父上帝你通過今仔日个禮拜，予阮經歷著主耶穌佇阮中間來擺設天國的宴席。阮佇你面前邀請懇求聖神降臨佇阮的中間，帶阮來敬拜阮所看袂著天頂的阿爸天父佮阮的主耶穌。阮佇你面前恭敬祈禱，我靠耶穌基督的聖名，阿們。每一禮拜，佮咱做伙做禮拜是一項真歡喜的代誌。為著咱的禮拜，上帝予我的工作佮我的使命，就是用祈禱來備辦今仔日這个禮拜中間上帝話以及伊的祝福的信息。所以每一擺決定欲佮咱分享的聖經，是出自感動。我咧準備聖經的過程，佮咱佇查經查經班內底彼个流程足仝款。因為最近我一直期待講會通幫助咱每一个兄弟姊妹建立一个真自然自然、真活活、真實在，會當擔著聖經福音滋味的彼個讀聖經的方式，彼个叫做 Lectio Divina。這種的讀經方法已經千幾年，是對初代教會開始就成做一个真會通幫助人靈修的讀聖經的方法。伊佮神學院的老師咧查考聖經的方法無仝款，伊最主要就是靜靜聽，聽聖經的話。意思無論你用目睭安靜佇靈修的時來看聖經的話，或者佇一个小組中間有帶領查經的人，伊就將聖經讀予咱聽。頭一个就是聽上帝話，伊咧講啥物。第二，佇讀聖聽到聖經了後，第二个就是默想，拄才我聽著啥物？上帝通過這段的聖經欲對我講啥物？所以第二个工作就是安靜回應。就親像囡仔聽老爸講了後，伊會去想爸爸咧講啥物。咱有時真青狂，咱聽別人的話講猶未了，咱就已經有咱的意見。所以有聽頭無聽尾，所以檢採咱就真容易扭曲。拄才咱身邊的人所共咱講的話。第三，讀聖經除了聽想，第三就是回應的祈禱。因為當你聽著這個話，無論有了解無了解，有意見無意見，佇彼个祈禱的中間就親像佮聖神咧講話。咱會當問聖神講：上帝啊，聖神上帝，今仔日這个聖經的故事是欲對我講啥物？佇我有意見的時，我會當用祈禱佮上帝講：主啊，這句我聽無呢？主啊，這句我感覺我有困難通接受呢？主啊，感謝你，這句話拄拄就是我這擺情境中間需要的亮光佮答案。所以這叫做讀聖經佮祈禱，閣用祈禱去讀聖經。這反覆一擺、兩擺、三擺，佇一段經文的中間有聽，聽一擺，想一擺，閣祈禱一擺，然後閣聽第二擺，想第二擺，閣祈禱一擺，反覆幾擺了後，彼個聖經就親像咱咧看電影，足清楚，就佇咱的心內。這禮拜欲佮咱分享的這個故事，是耶穌佇伊在生世間的服侍內底足要緊的一个工作，這叫做醫治。所以咱捌聽過講，耶穌就是大醫師、大醫生，有大權能會當醫治人。確實，咱嘛聽福音書內底有真濟故事，攏講著耶穌醫好這個，醫好彼個，醫好跛跤的，醫好蹺趺的，醫好青盲，醫好啞狗的。醫治是耶穌佇世間中間一个真要緊的服侍，這个服侍佮人的生命相當有關係。聖經的故事實在是具體用著肉體破病來講醫治，但是事實上，聖經這个醫治是包含肉體佮心靈。所以有的人殘障，毋是𪜶身軀殘障；有的人身軀健康，但是伊內底有彼種伸袂出去的手，有彼个抬不起頭來的蹺趺，有彼个看袂清楚引誘的青盲，有彼个無願意順趁真理彼種的臭耳人。所以聖經咧講的醫治是佮福音有關係。今這禮拜咧準備，我嘛猶原按呢。原本我的題目是講將你的手伸出來。有一句話講，給不出去就是最窮。我毋知你捌聽過這句話無？因為有的人雖然足有錢啊，但是伊真小氣，給不出去就是最窮。聖經中間有真濟的故事，最主要是咧幫助咱佇2000年後，猶原會當經歷著耶穌基督的祝福。後來佇讀了聖經，安靜咧思想聖經的話，我咧想講，我欲按怎用真簡單的話，嘛真系統性的講道篇來佮兄弟姊妹做伙讀這段聖經的故事。忽然佇這个安靜的默想過程頂懸，我有一个真大的感動。我講主耶穌，今仔日若你家己來講道，按呢較毋知是偌好。因為今仔日聖經咧講，閣有一禮拜，啊，耶穌去會堂教教示人。彼句話深深吸引我，予我好親像對佇2000年前，看著耶穌來到禮拜堂，伊佇禮拜堂的內底來講道。我忽然佇安靜的中間有真濟默想，然後我就發出我的祈禱講：主耶穌，這禮拜請你來講道。啊！我就欲貼海報，共我所有兄弟姊妹講：啊，無論是台北兄弟啊，佇台中兄弟，恁攏倒來緊的。這禮拜吼是咱一生中間真難得的，主耶穌欲親自來到咱的禮拜堂來帶咱做禮拜，佮帶咱講道。我就開始一直按呢，若是魂魄按呢四界四界想。後來主耶穌共我講：戇囝，我從來攏無離開恁的禮拜堂呢。兄弟姊妹，這个故事就因為按呢來開始。所以兄弟姊妹，今仔日咱的禮拜是來聽耶穌佇2000年前所講的故事。到底今仔日的故事欲共咱講啥物？今仔日對咱來講真重要。咱無好再做一个給不出去、沉默，只有一支手翹起來，無功能。咱的生命欲佇主耶穌基督的憐憫中間。耶穌的醫治欲予咱靈魂體攏健康，所以今仔日的聖經的起頭是講起2000年前的一个禮拜日，其實毋是禮拜日，咱攏習慣講禮拜日啦。猶太人𪜶做禮拜是用拜六，佮今仔日的真耶穌教會仝款，因為𪜶是守安息日。傳統的猶太人安息日是對拜六的暗頭仔，日落就開始。拜六的暗頭仔日落就開始算，因為猶太人𪜶一日的開始是用暗時哦做開始，咱攏用日出做開始，但是猶太人伊毋是，𪜶的習慣是日落就是一日新的開始。所以講不要含怒到日落。意思是講，你今仔日雖然真受氣，你有情緒，但是日頭若落去，就親像將你的情緒攏共按怎，垃圾掃乾淨。一日的開始，一日的看路，一日就到了，就新的開始。吼，所以今仔日的聖經咧講起猶太人𪜶做禮拜的時陣，耶穌進入會堂。聖經中間做禮拜，特別是佇耶穌的時代，做禮拜有兩个所在，一个叫做會堂，一个叫做聖殿。聖殿只有一個，就是耶路撒冷最主要的，所有的攏無叫做聖殿，只有佇耶路撒冷彼个禮拜堂，才叫做聖殿。但是佇逐所在猶太人，𪜶有起起細間細間的禮拜堂，所以今日聖經講耶穌進入禮拜堂，佇彼个所在讀聖經教世人。確實，教會為著欲愛了解耶穌所講的話，以及上帝留予咱的聖經，所以咱的教會就變做一个形式化，用禮拜中間來訓練一群人，就親像古早的經學師，今仔日叫做牧師，伊的職分就是照上帝的心意，佮聖經正確的觀念、態度、人物來講解聖經。所以耶穌今仔日來到咱中間，是毋是咱今仔日個禮拜開始，咱共主耶穌講，對永遠到永遠，你攏欲佇我的生命中間帶領我做禮拜。所以兄弟姊妹，若按呢彼一日的禮拜，到底發生啥物代誌？今仔日个書會有幫咱讀過這个聖經，我毋知咱有印象中間到底有幾个人佇彼个所在做伙做禮拜，佇彼个中間參加禮拜的人，各懷鬼胎，哦，抑是講同床異夢，抑是講逐个人帶著無仝款的期待來做禮拜。佇彼个所在有經學師，有法利賽人，聖經的記載。佇彼个所在有一个正手孤達，來用咱今仔日的話意思就是講肌肉萎縮，抑是講伊細漢出世的時陣，這个手就是不健康，有畸形。無論是伊的肌肉萎縮，抑是伊的筋肉按怎有瑕疵。這个人是一个身心障礙，手永遠翹翹伸袂出去的人。但是耶穌佇今仔這个禮拜中間，伊做了一个真要緊，伊改變一个人的生命。耶穌佇彼个時陣看著伊周圍的人，聖經講，伊就知𪜶咧想啥物，因為上帝是神，上帝是一个會當看著人內心的動機佮心意。聖經是按呢寫，所以耶穌伊知法利賽人，𪜶是來欲看鬧熱的，不懷好意，因為𪜶欲揣空縫，𪜶欲糟蹋耶穌，伊欲予耶穌見笑好看，所以耶穌知𪜶的動機。所以佇按呢，咱咧看這个聖經的時陣，咱就想著，咱眾人來到教會做禮拜的時陣，我知影咱中間當然無一个人是欲來看予莊牧師，予莊牧師好看的，因為恁足疼我，啊，恁嘛予我足有自由通勇敢實在共恁講聖經的信息。聖經的中間，耶穌佇這个所在咧講起，佇這个禮拜中間到底動機是啥物？禮拜的目的是啥物？是佇彼个所在用好來榮耀上帝較要緊，抑是照規矩，予這个信仰受捆綁死去？所以耶穌佇彼个所在，其實是咧共後來的世世代代教會交代講，做禮拜的目的，因為安息日是為著人所設立的，恁會記無？所以人比彼个禮拜儀式閣較重要。意思就是講，上帝看咱做寶貝，當咱入會堂，當咱親近上帝，彼个禮拜就是上帝活命祝福的開始。願天父上帝的神今仔日，佮在座所有兄弟姊妹，咱攏同在。咱毋免身心障礙，但是咱欲愛活跳跳。對今仔日開始，咱開始，其實咱教會前起頭，咱就按呢咧祈禱講：主啊，幫助我享受禮拜。我毋知恁會記這種的祈禱無？這種的祈禱是對咱的教會捌一擺佇禮拜中間有感覺無妥當，因為過去的習慣，咱的教會做禮拜人數足少，啊，嘛會遲到，所以司會攏有一個習慣講：主啊，求你催逼遐未猶未來到禮拜堂的兄弟姊妹，𪜶的跤步，予𪜶緊緊來到禮拜堂。我聽了會感覺講，足神的，吼！啊，你若無愛來，你就莫來嘛。我就共這長執講啊，無咱來祈禱講，主啊，𪜶若無愛來，予𪜶當出來落屎，吼！啊，予𪜶感覺講，𪜶就心內蓋成今仔日無得著好康的，予𪜶到落尾是因為帶著歡喜來做禮拜。當然這是假講的啦。咱來做禮拜，最重要就是咱欲看見上帝的榮光，佮上帝伊奇妙的作為。所以今仔日聖經有兩段，攏總是咧講起禮拜伊的動機佮教會存在的功能。所以，兄弟姊妹，如果耶穌今仔日若佇咱中間，該有多好？要有多好就有多好。但是兄弟姊妹，毋是如果，是耶穌真愛，是咱看袂著。耶穌從來都無離開咱啊！恁無來到教會，耶穌嘛佇恁的生命中間，恁相信嗎？咱的主耶穌是以馬內利的上帝，所以無論咱去到啥物所在，咱主耶穌攏佮咱相佮佇咧。所以耶穌疼這間教會，耶穌這間教會雖然毋是足大間，就親像會堂，毋是耶路撒冷的聖殿，但是耶穌疼每一間因為上帝的名組織的人。所疼的姊妹，耶穌共牧師講：我帶你去得堂，其實我帶你去進前，我就佇遐。今仔日我嘛猶閣佇遐。所以兄弟姊妹，恁相信有一日牧師若退休，耶穌綴牧師走嗎？無可能。耶穌是無所不在，伊毋免走來走去，伊是無所不在。咱的主耶穌共咱講：你若拍開你的心門，我就欲佮你相佮佇咧。親愛的兄弟姊妹，予今仔這个故事變做咱每一個人的故事。今仔這个故事，我欲講兩个部分。一个部分，咱的教會需要成做耶穌基督所歡喜、更新歸正的教會。這間會堂因為耶穌佇遐講道，這間會堂改變。第二，佇彼個參加禮拜的人，𪜶的生命嘛欲改變。就是咱兄弟姊妹，今仔日咱所有每一個人，咱攏欲得著新的活力。求天父上帝幫助咱。耶穌入會堂，照聖經的記載，有這會眾，伊講有一個人，伊的正手孤焦，閣有經學士佮法利賽人。當看，當看的意思就是監督啦，目睭緊緊欲看好戲。但是第八節講，耶穌知𪜶的心意。耶穌不但知影這个法利賽人伊的動機，耶穌嘛知影這个手孤焦的人，因為這个猶太人檢採對細漢少年，伊手孤焦了後，伊就成做一个習慣性啊啦，頭殼舉袂起來，佇眾人的中間無意見，嘛輪袂到伊講話。所以佇會眾的中間，伊是上好是閃較邊仔去，因為猶太人有一種錯誤的信仰的觀念，欲獻予上帝愛獻上好的，所以有瑕疵的人，伊就是代表伊是無完全的。所以佇社會中間，咱稱他為邊緣人，就是一個無地位、無名聲、無主張，手伸袂去，跤徛袂起來，腰脊骨挺袂起來。所以，兄弟姊妹，今仔這个禮拜，耶穌最重要的就是欲講起人生命的醫治佮生命的改變。啊，所以當準備這个聖經的解讀，以及準備系統性欲共咱講聖經的信息的時，我首先攏會用祈禱開始。所以牧師的講道篇毋是先寫講道篇，才寫咱的祈禱的祈禱詞。當我了解聖經有感動啊，若親像去菜市仔買所有菜買倒來按呢，一堆菜擺佇彼个菜店頂懸，到底欲先煮佗一項？佇彼个中間用祈禱先開始。所以當我寫這个祈禱詞的時，我第一个感動就是主耶穌，請你來，你的奴僕欲來講這个主日學的聖經的故事，但是主耶穌求你將這个故事活現佇每一个阮的兄弟姊妹，阮的目睭前。就對按呢開始，我就想著真濟人，我就看見佇彼个受難週的這个一寡宗教影片，有真濟外國人客，若到受難週抑是盤粿節節期，𪜶攏會愛去中東以色列耶路撒冷，規條路會客客。受難週的中間，就咧想耶穌佇最後十二站，吼，第一站、第二站、第三站，煞變做親像咧看電影、看鬧熱。所以咱做禮拜時陣，牧師欲共咱提醒，毋通親像看表演，親像觀光客。因為我看著彼个傳播，彼个受難週中間有个人手機提懸懸，吼啊，彼个祭司佮遐个神父佇遐咧主持彼个受難週的禮拜時陣，𪜶來看這表演，哦，選鏡頭。所以兄弟姊妹，真正的禮拜是啥物？原來佇今仔日開始，咱知影，禮拜是咱佮上帝，所以佇今仔日的禮拜，咱有期待。咱期待通過牧師的分享，咱從期待，咱主動來到禮拜堂敬虔敬拜上帝。咱期待，咱每一禮拜攏予上帝聽著，予主耶穌摸著，予聖神來祝福咱。會堂是按呢啦，哦，恁會當看著一寡 Google 搜尋這个圖片，這這這張圖片是咧畫著耶穌2000年前彼个時代的羅馬時代的會堂，大概是生做這个形。當然嘛無仝款，另外一張相片，就親像按呢，這是後來才起的會堂。吼，會堂最重要的伊的名叫做聚集的厝，就親像耶穌設立聖餐佇馬可樓，就是馬可伊的爸爸媽媽的厝內，所以會堂就是人聚集的所在。願天父上帝幫助咱今仔日咱的聚集，咱做伙聚集是為著欲禮拜敬拜上帝。所以教會佇彼个禮拜中間最重要的目的，就是幫助人看見上帝家己的榮耀，幫助人經歷著上帝所賞賜開的一條，伊講這條路是懸的路，是聖的路。今仔日的聖經以賽亞書，以賽亞書有人講伊是一本聖經的濃縮。以賽亞書總共有六十六卷，毋是六十六卷，六十六章。聖經新約舊約加起來嘛六十六章。所有解說聖經的學者，𪜶講以賽亞親像聖經的濃縮。以賽亞內底最重要的信息是咧講起彌賽亞救主的應允，佮將這个彌賽亞將來欲成做猶太人的拯救。所以今仔日咱所讀的以賽亞書，就是回應耶穌基督佇會堂。恁會記得耶穌少年12歲，拄拄當大人成人禮，予伊的爸爸媽媽照著節期帶伊去耶路撒冷做禮拜。佇彼个做禮拜中間，十二歲耶穌入禮拜堂，眾人就將一本聖經提予伊，啊，伊就讀，伊讀出來就是以賽亞。耶穌後來佇路加的記載，伊出來傳福音的時，伊閣再入會堂，人嘛是提以賽亞冊予伊讀。當時的聖經是生做按呢，哇，按呢生做按呢，哦，恁看耶穌手中這本的聖經，古早是一張若像皮吼捲起來的冊，哦，啊寫佇彼个皮，抑是講蒲草紙、蘆葦的草所塊塊塊塊的紙，啊，當時無一頁一頁裝訂起來無，當時就是規張紙，啊，然後捲捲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 捲。所以兄弟姊妹，佇今仔這个禮拜中間，主耶穌伊最重要，咱欲通過主耶穌佇2000年前，伊醫治一个手孤焦的人，咱的生命來得著改變。也願咱佇今仔這个禮拜所聽兄弟姊妹，上帝將伊榮耀的面向咱，予咱每一个兄弟姊妹，咱享受佮上帝坦然相見面。這就是今仔日的功課。所以第一，我欲佮咱做伙來回想的就是，這个福音佮我有啥物關係？今仔日這个聖經的故事，佮這个手孤焦、身心障礙者這个人有關係。耶穌佇伊3年的中間有講道、有醫治、有傳福音。聖經特別是路加講，上帝用伊的油，聖神用油抹佇我的頭殼頂，差遣我傳福音予喪鄉人。所以教會是代替耶穌基督來表明一項福音的代誌，彼叫做教會是為著邊緣人來存在。所以，兄弟姊妹，咱嘛是邊緣人，喜樂寶院嘛是照顧邊緣人，愛家貝嘛是照顧邊緣人，向日葵學園也是照顧邊緣人。今仔這个聖經最要緊的故事是，予邊緣人成做按怎？有生命的立足點。今仔日耶穌共伊講，起來，徛來頭前，徛佇中，將你的手伸出來，三个動作。今仔這个故事最要緊就是咧講，起信仰佮真理是為著欲幫助人徛起來，予伊有佇眾人的中間有發言，會通佇人的中間來見證，勇敢、積極來活出伊家己的存在。這个人從來毋捌佇禮拜的中間有機會通徛佇聖餐桌的頭前，但是耶穌共伊講，徛起來，徛來中，伸出你的手。兄弟姊妹，咱的人生需要有這種的經驗。所以聖經內底咧講的醫治是包含內在醫治。你若想著蹺久的人，咱就會通為著咱的生命中間抬不起頭，彼種的自卑，彼種的佇重擔中間跌甲無能為力。所以聖經中間咧講的這種的醫治，是包含咱的靈魂頂懸，重新成做上帝榮耀的囝兒，抬頭挺胸。啊，這你愛嗎？當然愛，因為咱佇人生中間無人愛予人看無，對無？所聽的姊妹，不但咱愛予人看有，咱欲真真正正予上帝伊的完全、佮伊的豐盛、伊的榮耀，佇咱的生命中間。求天父上帝幫助咱，所以耶穌本身講，上帝差遣我傳福音予喪鄉人，這是路加伊最要緊的智慧，佮伊對耶穌的工作頂懸的認捌。所以教會是為著所有的弱勢者存在。願天父上帝幫助咱佇今仔日這兩段的經文，以賽亞的經文以及路加的經文，咱會當看見仝一樣的記載。伊講以賽亞伊傳上帝許年應允的話，伊講欲予青盲看見，予擺跤爬起來行，予太瘧得著清氣，予臭耳人聽見，予死人閣活。啊，這毋是以賽亞講的話，這句話是約翰福音的話。佮今仔日的聖經以賽亞仝款，因為耶穌出來傳福音的時，行洗禮約翰忽然有一个敏感。伊講上帝為預備我佇這个黑暗的世代傳悔改的信息，但是竟然有一个人，伊有大權柄，佇伊的講道背後閣有能力，所以就叫伊學生去問耶穌講：你敢是彼个上帝差遣來欲來的彼个彌賽亞？耶穌無共伊回答講：Yes, I am，我是。耶穌無按呢共伊回答，耶穌共伊講：你轉去，共你的老師講。你看著啥物？你看著青盲看見，擺跤爬起來行，太瘧病得著醫治，臭耳人得著聽見，死人閣活，喪羊人有福音予伊。所以兄弟姊妹，這个人共約翰講了，約翰就深深明白，民族所期待的救世主耶穌已經來臨。今仔這个故事咧講起一个身障者。伊不但是身障者，伊閣是一个不可以有聲音，是一個沒有聲音的人，是一个無地位，佇人的中間，親像一个按怎透明人。無人在乎伊有醫抑是無醫，伊賰做一支手，耶穌知影。所以今仔日聖經，咱欲用一個人來講所有聖經內底醫治的圖像。佇咱的靈修2000年來教會的靈修的教導中間，真愛用圖片，因為圖片是一個真豐富的感知感覺，有關會讀聖經，你會當通過思想讀聖經，你嘛會當通過你的目睭，會當通過你的心去默想彼個圖像。所以耶穌對醫治的圖像到底是啥物？當然，耶穌佇當時所醫治的人，𪜶的疾病、𪜶的病，攏是佮肉體有關係。但是首先，𪜶的身軀得著醫治。第二，耶穌重建破病人彼種的症候群，破病人有自哀自憐，有驚嚇，有恐慌，有無能力、絕望。耶穌醫治的圖像，最要緊是對付後壁這部分。所以，兄弟姊妹，願咱知影，耶穌醫治是欲予人重頭生，予人重新有尊嚴，予人重新享受。上帝予咱來到這个世間，雖然我有病痛，但是靠著那加給我力量的，我凡事都能。雖然我有病痛，但是我欲榮耀上帝。雖然我是一个身障者，但是也因為這个身障者檢測，這个身份帶予我有某一種的智慧佮信仰的機會。上帝欲活化咱，所以高達的手，伊代表啥物種的圖像？高達的手有真深、真豐富的含義。第一，我拄才有佮咱分享一句話，伊講：誰是真正的窮人？就是不願意給出去的人，或者給不出去的人。意思就是手伸袂出去。就算做咱家的人生中間家財萬貫，就是講咱是大富翁啦。古早人講家財萬貫，這擺人愛聽有這個家財萬貫，這擺無咧用彼種古早錢遐。咱這擺攏講百萬富翁，但是這擺百萬富翁又閣逐个嘛想講百萬閣算啥？哦，咱若去韓國旅行觀摩教會，一頓食攏幾仔萬、幾十萬的，哦，好親像咱忽然對台灣去韓國了，就變好額人。真正好額是啥物？佇今仔這个禮拜中間，伸不出去的手，最要緊就是沉默，沒有聲音，渾渾噩噩。咱的人生中間無存在意義，無存在歡喜，無有成就感。人佇這个世間存在最要緊是成就感。昨佇阿嬤的追思15週年，我有足深的感動。阿嬤過身十五週年，昨喜樂保育院用一个新、一个較特別的方式來紀念阿嬤，𪜶予遮个阿捌看過阿嬤的囡仔來講起𪜶對阿嬤的印象。𪜶講寫一封信給阿嬤，遮个囡仔這擺已經大人，有的8歲，今仔日20幾歲。遮個囡仔講著𪜶佮阿嬤的關係中間，有一個佇咱教會洗禮的一個姊妹，伊講，我在地板滾球上找到我最大的快樂。有一個手也是好像枯乾的一个叫做柯亞洲，伊欲彈鍵盤足困難，但是喜樂保育院予伊有真好的機會，就是若佇敬拜讚美時，伊嘛會當徛佇頭前，用伊的手按那個鍵盤。啊，美秀佇伊的邊仔共伊幫忙，伊感覺伊會當佇禮拜堂的禮拜的中間，徛佇眾人的中間，啊，按呢真簡單的音符，伊感覺這就是一个足榮耀。聽講為著欲準備彼種的敬拜讚美，伊有當時會緊張甲真昏去癲癇啦。太過於重視緊張。可能是對咱來講，這个代誌攏足簡單的。地板滾球用跤小可踢一粒球，彼算啥？按幾個音符又閣算啥？但是對𪜶來講，天大地大。所以兄弟姊妹，願今仔這个禮拜主耶穌共恁講話起來，徛佇中間，伸出恁的手。恁好好想，佇咱的人生中間，咱敢捌伸手為耶穌伸手出來？恁問牧師講，牧師，你欲叫阮奉獻吼？是啊，我欲叫恁奉獻。但是兄弟，我毋是欠錢的牧師，毋是因為我的祖先予我有祖產，毋是。我愛恁奉獻是，當恁伸出手的時，恁不但奉獻，恁嘛欲領受。恁按呢，恁知彼个意思嗎？所以兄弟姊妹，願咱來到主的面前，咱做一个徛會起來、伸會出去、看會著、聽會著的基督徒，毋是照著牧師的勉勵，毋是，是出佇恁對心中的歡喜。你感謝上帝，講上帝，我有這種的能力，感謝你。兄弟姊妹，咱做歡歡喜喜來做這个家庭、這个會堂的一份子。上帝大大祝福恁，吼！啊，咱莫閣再做親像耶路撒冷的彼个遊客，看漏這个人。咱佇這間教會中間，每一个人攏有責任，嘛攏有權利，通共牧師、共教會講，阮希望將來竹塘教會是啥物種的教會？教會真致意欲做共識營，欲揣咱做伙逐家共同的目標。這毋是牧師講準算，毋是，是上帝通過恁我咱每一个人，咱做伙用祈禱，咱做伙講，如果今仔日耶穌若佇阮中間，那該多好！你若感覺多好，你就講出來。所以，兄弟姊妹，上帝欲用聖神的力量，予咱成做完全，因為伊就是上帝。上帝通過各種的方式對咱講話，你安靜的靈修、讀聖經、做禮拜、查經班、聽講道，每一種的機會攏有可能。甚至你手中無聖經，你咧行路，有可能佇菜市仔口，你看著一个老人，伊真有欠缺佮需要，毋免人共你講，你一看你就知影，這个人可能有需要。所以兄弟姊妹，上帝通過各種方式來共咱講話，求天父上帝幫助咱的生命，不再渾渾噩噩。渾渾噩噩是國語啦，吼。啊，我請問你，台語這句話欲按怎講？我就袂曉講啊！我相信恁可能嘛無介簡單會曉講這句話。啊，我就去 Google，Google 頂懸講，台語會使講馬西馬西啊，啊，啉酒了按呢，茫茫茫按呢，醉生夢死，哦，懶惰貧惰，頹廢。所以兄弟姊妹，意思就是伊無意見啦，伊對人生無意見，啊，凊彩隨便就好啦。所以兄弟姊妹，咱的人生，咱莫做這種人，特別少年的青年，上帝欲祝福恁，不要渾渾噩噩。吼，咱的生命愛誠濟有主張。耶穌講，站起來，站到中間，意思就是佇眾人的中間，你欲佇眾人的中間，誠濟有表達意見的人，伸你的手。願天父上帝幫助咱，佇今仔這个禮拜，佇逐種的軟弱邊緣，臭耳人、青眉、擺跤、下狗、翘骨，願天父上帝幫助咱。今仔聖經以賽亞書35章第二節的第二句，伊講：𪜶欲看見耶和華的榮光，欲看見咱的上帝的美妙。阿們嗎？主啊，我雖然無真正看著彼个形象是上帝你榮耀燦爛的形象，但是我佇天地中間日頭發光，我佇逐所在看見上帝你榮耀的作為。求天父上帝向咱展現。第二，佇禮拜中間，予軟正的人、軟弱的人手勇壯，予無力的跤頭腕自在。求天父上帝幫助咱。所以第二，我欲佮咱做伙領受，就是主耶穌佇今仔日的禮拜，伊所做這个帶領禮拜的故事。這个禮拜是欲予邊緣人、軟弱的人，重新有伊生命的價值，共伊信仰生活的勇氣。耶穌共這个手孤焦的人講：徛起來，徛來中，伸出你的手。兄弟，這句話共咱每一个人講，願天父上帝幫助咱，咱佇主的面前建立這種的教會，是有講道的教會，是一个明白人需要的教會。耶穌知影，因為上帝的心佇伊的內底。今仔日有偌爾濟教會是給不出去的教會。今仔日有些教會是給不出去的教會。𪜶感覺錢是神聖，毋好烏白討做開，討債開。但是兄弟，恁愛會記得，耶穌的態度是為福音而貧窮。耶穌的教示是為著宣教的緣故，較濟伊就予人。願天父上帝幫助咱的教會，讀有耶穌的心，會通明白耶穌的心。因為耶穌毋是愛伊的教會做乞食，毋是。因為當這種的教會願意為著耶穌的緣故予人的時，百倍賞賜，上帝永遠用袂了的恩典，兄弟你相信嗎？主幫助咱的教會，成做一个真正是親像今仔日這个軟弱的這个人。主耶穌予伊的手伸出來，願咱的教會會通幫贊青盲人、臭耳人、跛跤的人、跛腳的人、蹺久的人。因為今仔真濟世代，這个世代有一部分的教會，𪜶無明白這个道理，就親像耶穌身邊彼个欲來看好戲的經學士，佮法利賽人。所以自古以來，教會都有這種情形。求天父上帝幫助咱，願主的神不但明白，伊看著咱的軟正，主耶穌知影啥物人是阻擋伊的人，但主耶穌欲透放伊的教會，無容允伊的教會予這陣人來阻擋上帝作為。主幫助咱。所以佇今仔日的祈禱中間，我對心中有為著幾項事祈禱，求天父上帝幫助。今仔日的教會無閣再親像法利賽人，用彼種錯誤的預設立場，真好笑、真小人彼種的心胸來看主耶穌。求天父上帝幫助咱的教會，毋是有真好看的埕。有真濟花花草草，毋是按呢。願這間教會有真媠的每一个生命的人，包括明基兄，包括玉長，包括鍾勝。因為早期咱的教會開始，𪜶的加入了後，有一个傳說，咱的厝邊講，我知影遐有一間擺跤的教會，因為一陣額關的人。𪜶佇禮拜日會來遐做禮拜，這是榮耀的記號。上帝予有需要的人見證，佇這个所在，𪜶的需要得著耶穌的看見。所以，兄弟姊妹，這个人姓黃，黃先生，伊佇 YouTube 頂懸有伊的演講，伊對美國倒來做事業的人，伊佇建中大建中，伊建中台北建中畢業的，所以倒去學校內底演講。伊共遐學弟講，什麼叫做窮？窮就是給不出去。什麼叫做病？病就是手伸不出去。所以，兄弟姊妹，上帝幫助咱，予咱的教會健康，予咱的信仰勇壯。耶穌問咱講：恁來做禮拜，恁的目的是啥物？佇做禮拜中間做啥物是合意的？主幫助咱的教會，咱共耶穌講：主啊，若逐禮拜你攏來做駐堂的牧師，就是佇這个所在來做牧會的牧師。耶穌啊，按呢偌好，這間教會一定大復興。這間教會若攏經學士佮法利賽人，就算做耶穌來徛佇遮吼，嘛連伊都釘十字架啊。所以兄弟姊妹，上要緊就是較無耶穌的人。耶穌講：我愛恁，我無離開恁，我欲陪恁直到世間的盡頭。恁相信嗎？恁問講牧師，這句話記佇啥物所在？馬太福音最後一句話，恁去召萬百姓來做我的學生，噠噠噠噠噠，我就佮恁同在，直到世間的落尾，棒不棒？感謝上帝，求天父上帝予伊的活水泉，伊講佇沙漠中間的海市蜃樓，欲成做水池。上帝將伊活命的水囥佇咱的中間，曠野開道路，沙漠開江河。這間教會就是這種頂頭生的教會，願咱到永永遠遠，這間教會佇這个所在，人若看著這間教會，人就知，𪜶會當佇這个所在來揣著上帝。今仔日禮拜日透早有一對媽媽佮查某囝，從來毋捌來教會。伊講我敢會當入來看看咧？我替伊祈禱，雖然伊看看咧，伊就出去啊。但是我向上帝禱告，主啊，有一日你閣帶伊閣倒轉來，毋是來看看的。願天父上帝祝福咱的這个家庭，好無？這咱的厝，咱做伙佇這个所在來建立有救恩記號的教會，咱同心來祈禱。主耶穌，阮感謝你，佇今仔日你來主持這个禮拜。你講你的故事，你賞賜你的聖神，你將你的心意對阮表明。主耶穌，阮感謝阿羅你。主，我佇遮，主求你組織阮所有每一个阮兄弟姊妹，你呼召阮所有的人，阮若願意，攏徛起來，來到你的聖殿禮拜堂的上中央。主啊，今仔日你主持這个特會，你講若願意予你歡手祈禱的人，恁就來到頭前。主啊，每一个人攏共你講阿們。主求你歡手佇阮每一个兄弟姊妹，感謝你，阿羅你，奉你的聖尊名求，阿們。